사성암 굴의 섬진강 위에 솟은 오산 그 너머 자연이 조각한 바위 병풍에 사성암이 안겨 있습니다 사성암은 원효, 의상, 도선, 진각, 4명의 고승이 수도했는데요 법당한 바위에 새겨진 부처는 원효 대사가 손톱으로 그렸다고 전해집니다 사성암 앞으로 펼쳐진 자연산수와의 화폭은 시시때때로 변하며 감탄을 자아 냅니다 작은 지리산을 보는 듯한 오산의 사성암 어머니의 치맛자락에 숨은 아이의 맑음이 눈앞에 고개를 내밉니다 사고가 있었기 때문에 감사합니다.